హరే కృష్ణ మాతాజీ, మీది వాయిస్ రావట్లేదు, వీడియో కూడా రావట్లేదు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. హరే కృష్ణ. అందరికీ స్వాగతం, సుస్వాగతం. ఈరోజు మనం 18వ అధ్యాయం చెప్పుకోబోతున్నాము. అష్టాదశ అధ్యాయం. నిన్న నెట్వర్క్ ప్రాబ్లం మూలంగా నేను క్లాస్ తీసుకోలేకపోయినాను. సారీ అండి అందరికీ. హరే కృష్ణ. ఇప్పుడు ఈ అధ్యాయంలో మనకి భగవంతుడు ఏం చెప్తున్నారు? సన్యాసం యొక్క పరిపూర్ణత్వం గురించి తెలియజేస్తున్నారు మనకి 18వ అధ్యాయంలో. ఫస్ట్ మంగళాచరణం చేసుకుందాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపः కదా మह्यं దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణరఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజనసహితం కృష్ణచైతన్యదేవం శ్రీరాధాకృష్ణపాదాన్ సగణలలితా శ్రీవిశాఖాన్వితాంశ్చ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. तप्त कांचन गौरांगे राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्यति नामिने. नमस्ते सरस्वती देवे गौरवाणि प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. ओम श्री परमात्मने नमः. अष्टादशाध्यायः మోక్ష సన్యాస యోగ. మోక్ష సన్యాస యోగం ఈ రోజుది మన 18వ అధ్యాయం. ఇప్పుడు 18 రోజుల నుంచి మనం గీతా యజ్ఞం చేస్తున్నాం. పొద్దున్నే చక్కగా అటెండ్ అవుతున్నారు, మీరు భగవద్గీత వింటున్నారు. ఉం?
గీతా యజ్ఞం చేసిన ఫలితం వస్తుందన్నమాట మీ అందరికీ కూడా. నన్నే శరణు వేడుకొనుము యుద్ధం చేయము అని చెప్పినని భగవంతుడు చెప్తున్నారు ఇక్కడ. సన్యాస సన్యాసానికి త్యాగానికి మధ్య భేదం ఏంటి అని చెప్పనని అర్జునుడు అడుగుతారు. కామ్యకర్మలను విడిచివేయటం సన్యాసము, ఆ ఫల కర్మలతో సహా మొత్తం కూడా కర్మల్ని కూడా విడిచేయటం ఏమో సన్యాసము. కామ్యకర్మలు విడిచిపెట్టి కర్మలన్నీ కూడా విడిచేస్తారు ఫలితంతో సహా. ఫలితం మాత్రమే విడిచిపెట్టడం త్యాగం అవుతుంది అని చెప్పనని చెప్తున్నారు ఇక్కడ. యోగం పరమగతిని కలిగిస్తుంది కానీ యుద్ధం చెయ్యి అని చెప్పనని చెప్తున్నారు. నిష్కామ కర్మయోగం గురించి కూడా చెప్పుకుంటాం ఈ అధ్యాయంలో. పరమాత్మను ఆశ్రయించు యుద్ధం చెయ్యి, నన్నే శరణు వేడుకో యుద్ధం చెయ్యి, కర్మఫలాలను త్యాగం చెయ్యి, కర్మలను కాదు, కర్మలు త్యాగం చేయొద్దని చెప్తున్నారు. కర్మతత్వం తెలుసుకో యుద్ధం చెయ్యి, నీ స్వభావానికి అనుగుణంగా నడుచుకో యుద్ధం చెయ్యి. ఆ? ఈ విధంగా కృష్ణ భగవానుడు చెప్పడం జరిగింది. ఆఖరికి గీతాస్తుతి సంజయుడి గీతాస్తుతి, ఆ? కృష్ణుని గీతాస్తుతి, తర్వాత ఫలస్తుతి. మొత్తం 18 అధ్యాయాలు కూడా 18వ అధ్యాయం కంప్లీట్ అవుతుంది. 17వ అధ్యాయంలో మనం ఏం చెప్పుకున్నాం? 17వ అధ్యాయం ఆఖరి శ్లోకంలో అశ్రద్ధయా హుతం దత్తం తపస్తప్తం కృతం చేయేత్ అసదిచ్యుచ్యతే పార్థ న చ తత్ప్రేత్యనో ఇహ. ఓ పార్థ, దేవదేవుని యందు శ్రద్ధ లేకుండా యజ్ఞ దాన తపోరూపమున చేయబడుదు ఏదైనా అశాశ్వతము, అసత్ అని పిలువబడుతుంది. ఈ జీవితమునందును మరణానంతరమును ఇదే, అంటే ఇప్పుడు ఉపయోగం పడదు, చనిపోయిన తర్వాత కూడా ఉపయోగం లేదు, అసత్ అని పిలువబడుతుంది అది అని చెప్తున్నారనమాట. యజ్ఞ దాన తపో రూపంలో చేయబడు ఏదైనా సరే అది భగవంతుడికి గనక శ్రద్ధగా సమర్పించకపోతే దానివల్ల ఉపయోగం లేదు. ఆ ఫలితాన్ని భగవంతుడికి సమర్పించేసేయాలి. యజ్ఞం చేసినా, దానం చేసినా, తపస్సు చేసినా, ఏది చేసినా శ్రద్ధగా చేయాలి. ఆ శ్రద్ధగా చేసిన ఫలితాన్ని భగవంతుడికి సమర్పించేసేయాలి. లేకపోతే గనక మనకి అది అసత్ కింద పిలువబడుతుంది. అంటే ఫలితం ఉండదు, ఈ జన్మలో ఫలితం ఉండదు, మళ్ళీ మరణానంతరం కూడా ఉపయోగం ఉండదు దానికి. ఇప్పుడు ఫస్ట్ శ్లోకాల్లో ఏం చెప్తున్నారు? అర్జున ఉవాచ సన్యాసస్య మహాబాహో తత్వమిచ్ఛామి వేదితుం త్యాగస్య చ హృషికేశ పృథక్కేసి నిషూదన. త్యా ఇప్పుడు ఏం చెప్తున్నారు? అర్జునుడు అడుగుతున్నారు అనమాట. కర్మఫలాలు వదిలితే కర్మఫలాలు గురించి సన్యాసస్య మహాబాహు ఋషికేశ కేసి నిషూదన, ఈ రెండు కూడా ఈ ముఖ్యమైనటువంటి పదాలు. ఋషికేశుడు అంటే ఏంటి? ఇంద్రియాలకి అధిపతి. ఋషికాలంటే ఇంద్రియాలు, ఇంద్రియాలకు అధిపతి ఎవరంటే కృష్ణ భగవానుడు. అందుకని ఋషికేశ అని సంబోధించడం జరిగింది ఇక్కడ. అంటే ఆయన ఇంద్రియాలు చెప్పిన మాట వినట్లా అర్జునుడివి. ఋషికేశ, నువ్వు నా ఇంద్రియాలని కంట్రోల్ చెయ్యి, ఇంద్రియాలన్నింటికీ అధిపతి నువ్వే కదా అని చెప్పినాను అడగటం అనమాట ఆయన్ని. ఋషికేశ అని చెప్పి సంబోధిస్తున్నారు ఇక్కడ. కేసి నిషూదన అంటే కేసి అనేటువంటి రాక్షసుడిని సంహరించిన వాడా. కేసి అనే రాక్షసుడు గుర్రం అవతారంలో వచ్చాడు, గుర్రంలాగా వచ్చాడు అనమాట. గుర్రం రూపంలో గుర్రం రూపంలో వచ్చి కృష్ణ భగవానుడు చిన్నతనంలో ఆడుకుంటూ ఉంటే పిల్లలతో అక్కడ దీంట్లో ఆ మా ఆయన్ని సంహరించాలని చెప్పనని ఆ కాళ్ళు ఎత్తి రంకెలేస్తూ ఆయన మీదకి వచ్చేస్తే ఆ గుర్రాంతో యుద్ధం చేసి తోక పట్టుకొని గిరగిరా తిప్పి పడేసి చెయ్యిని ఆ నోట్లోకి పెడతారనమాట. ఆ చెయ్యి కొలిమిలో పెట్టిన ఇనప కడ్డీలాగా అయిపోయిందిట ఆ కృష్ణ భగవానుడిది. ఆ గొంతులోకి పెట్టేటప్పటికి లోపల ఉన్నటువంటి ఇంద్రియాలు లోపల అంతా కాలిపోయింది ఆయనకి. గొంతులో మొత్తం కూడా కాలిపోయి గుడ్లు బయటకు వచ్చి చనిపోతాడనమాట ఆ కేసి అనే రాక్షసుడు.
అంటే ఇంద్రియాల్ని గుర్రాలతో పోలుస్తారు మనకి. ఆ ఇంద్రియాధిపతి అనేటువంటి వాడు కృష్ణ భగవానుడు. కాబట్టి మన ఇంద్రియాలన్నీ కూడా ప్రకోపిస్తూ ఉంటాయి. ఆ ప్రకోపించిన ఇంద్రియాలు ఏ విధంగా కంట్రోల్ చేయబడతాయి? భగవంతుడి ఆరాధన ద్వారా కంట్రోల్ చేయబడతాయి. అదే చెప్తున్నారు ఇక్కడ. ఓ మహాబాహో, ఓ కేసి సంహార, ఓ ఋషికేశ, త్యాగం యొక్క ఉద్దేశమును, సన్యాసం యొక్క ఉద్దేశమును నేను తెలుసుకోవాలనుకుంటున్నాను. త్యాగం అంటే ఏంటి? సన్యాసం అంటే ఏంటి? ఈ రెండిటి ఉద్దేశాలు ఏంటి? వాటి గురించి నాకు చెప్పు అని చెప్పినని అడిగారు ప్రశ్న. శ్రీ భగవానువాచ కామ్యానాం కర్మణాన్యాసం సన్యాసం కవయో విదుః సర్వకర్మఫలత్యాగం ప్రాహుస్త్యాగం విచక్షణాః. భగవంతుడు చెప్తున్నారు, భౌతిక కోరికపై ఆధారపడిన కర్మలను విడిచిపెట్టడమే సన్యాసమని మహాపండితులు చెప్తారు. సమస్త కర్మల ఫలితాలను వదిలిపెట్టడం త్యాగమని జ్ఞాన సంపన్నుల అభిప్రాయం అని చెప్తున్నారు అనమాట. అంటే కర్మ ఫలాలు వదిలితే త్యాగం, కర్మలు వదిలేస్తే అది సన్యాసం అని చెప్తున్నారు అనమాట. అంటే కర్మ ఫలాలు వదిలిపెడితే త్యాగం కిందికి వస్తుంది, కర్మల్ని కూడా వదిలేస్తే గనక అది సన్యాసం కిందికి వస్తుంది అని చెప్పినని భగవంతుడు చెప్పారు ఇక్కడ. ఇప్పుడు ఒక సన్యాసి ఉన్నాడు, అష్టాంగ యోగి ఉన్నాడు. సన్యాసి అంటే వెళ్తారు, వెళ్ళిపోయే వాళ్ళు కర్మల్ని కూడా వదిలేస్తారు. వాళ్ళు ఆ కర్మలు కూడా వదిలేసేసి కూర్చుంటారు, వాళ్ళు అష్టాంగ యోగంలో కూర్చుంటారు. అట్లాగే ఒక గృహస్థున్నాడు, ఒక గృహస్థున్నప్పుడు వాళ్ళు కర్మలు చేస్తూ ఉంటారు, కానీ ఆ కర్మలు చేసినప్పటికీ కూడా నిష్కామ కర్మయోగాన్ని ఆచరిస్తూ ఉంటారు. భక్తుడు, ఒక భక్తుడు నిష్కామ కర్మయోగాన్ని ఆచరించి అంతఃకల్మషాలన్నీ కూడా తొలగిపోతాయి ఆటోమేటిక్గా. ఇంద్రియాలన్నీ ఆటోమేటిక్గా కంట్రోల్ చేయబడతాయి. కంట్రోల్ చేయబడి వాళ్ళు సాధు సంఘం, భజన క్రియ, ఆ, నిష్ఠ, రుచి ఇవన్నీ కూడా ఆచరిస్తూ భగవంతుడి ప్రేమకు పాత్రలు కాగలుగుతారనమాట. అట్లా ఇక్కడ మూడో శ్లోకంలో ఏం చెప్తున్నారు? త్యాజ్యం దోషవదిత్యేకే కర్మ ప్రాహుర్మనీషిణః యజ్ఞదాన తప కర్మాన త్యాజ్యమితి చాపరే. అన్ని రకాలైన కామ్యకర్మలు దోషమైనవి, వాటిని విడిచిపెట్టాలి అని కొంతమంది పండితులు అంటారు. అయినా యజ్ఞము, దానము, తపస్సు అనే కర్మలను ఏనాడు విడిచిపెట్టవద్దు అని కొందరు ఋషులు అంటారు. కామ్యకర్మలన్నీ కూడా విడిచిపెట్టేసేయండి. ఏ పని చేసినా సరే దాంట్లో దోషం ఉంటుంది. ఇప్పుడు వ్యవసాయం చేస్తున్నాం అనుకోండి, కొన్ని జీవులు చచ్చిపోతాయి. దున్నేటప్పుడు కానీ, లేకపోతే ఆ విత్తనాలు వేసేటప్పుడు కానీ, దేంట్లో కానీ దీనే ఆ, అదేంటి కలుపు మొక్కలు తీసేటప్పుడు ఆ, వాటి మీద ఏదైనా ఇది సోకినప్పుడు మందులు కొడుతూ ఉంటారు కదా. అట్లా ఆ, అంత పంట నూర్పినప్పుడు ఎప్పుడు కూడా ఆ వ్యవసాయం అనేది చేస్తూ ఉన్నప్పుడు అదే రకంగా మనం ఆహారం ప్రిపేర్ చేస్తూ ఉంటాం. ప్రిపేర్ చేస్తున్నా కూడా చనిపోతాయి. ఉమ్, కాబట్టి ఆ కర్మలు చేస్తూ ఉన్నప్పుడు అవి దోషపూరితాలు, ఏదో ఒకటి జరుగుతూనే ఉంటుంది. కాబట్టి ఆ జీవహింస అనేది జరుగుతుంది. ఆ జీవహింస జరుగుతుంది కాబట్టి ఆ కామ్య కర్మలు వదిలేసేయండి అని చెప్తారట కొంతమంది పండితులు. కొంతమంది ఏం చెప్తారు? యజ్ఞము, దానము, తపస్సు అనేవి ధర్మం ప్రకారంగా మనం తప్పకుండా చేయాలి, అవి భగవంతుడు పెట్టినటువంటివి. కాబట్టి యజ్ఞము చేయాలి, దానము చేయాలి, తపస్సు చేయాలి, ఇవి విడిచిపెట్టకూడదు అని చెప్పినాను కొంతమంది ఋషులు అంటారు అని చెప్తున్నారు ఇక్కడ. ఈ నైమిసారణ్య ఋషులు వీళ్ళు ధర్మాన్ని చెప్తారు. వేదశాస్త్రంలో ఏముంది? యజ్ఞదాన తపస్సులు ఆచరించమని ఉన్నది. ఇవి వాటి ద్వారా భగవంతుడిని తృప్తిపరచాలి అని అని కొంతమంది ఋషులు చెప్తారు. వీళ్ళు ఏం చెప్తారు ఇక్కడ? శరభంగ ముని ఈయన ఏం చేస్తారంటే
ఆ బయట సముద్రం, ఆ, అందరూ ప్రపంచంలో, బయట ప్రపంచంలో ఉంటే మొత్తం కూడా నాకు కాన్సన్ట్రేషన్ కుదరదు అని చెప్పినని అన్నీ త్యజించేస్తాడు. రాజ్యము అన్నీ కూడా త్యజించేసేసి వచ్చి ఆ లోపల సముద్ర పడుగును కూర్చుంటాడు వెళ్ళి. సముద్ర పడుగును కూర్చుని తపస్సు చేసుకుంటూ ఉంటాడు. తపస్సు చేసుకుంటూ ఉంటే ఆయనకి అక్కడ రెండు చేపలు ముద్దు పెట్టుకోవడం చూస్తాడు. చూసి ఆయనకి కూడా సంసారం చేయాలి అనేటువంటి కోరిక కలుగుతుంది. ఇంద్రియాలు ప్రకోపిస్తాయి. ప్రకోపించేటప్పటికి మళ్ళీ బయటకు వస్తాడు ఆయన. బయటకు వచ్చేసేసి వివాహం చేసుకుని సంతానాన్ని కానీ మళ్ళీ ఆ తర్వాత మళ్ళీ మళ్ళీ దీంట్లోకి వెళ్తారు. ఆ తర్వాత సంగతి అంటే ఏంటంటే, మనము గృహస్థుగా ఉంటూనే మన కర్మల్ని మనం చేస్తూ నిష్కామ కర్మయోగాన్ని ఆచరిస్తూ మనం ఇంద్రియాలన్నింటినీ ఆటోమేటిక్గా కంట్రోల్ చేసుకోవచ్చు. ఎట్లా అంటే మనం చేసుకోగల అవే కంట్రోల్ అయిపోతాయి భగవంతుడి సేవలో ఉన్నప్పుడు. ఇక్కడ ఈ విధంగా చేస్తే కనుక ఆ విధంగా చేయాలి. యజ్ఞము చేయాలి, దానము చేయాలి, తపస్సు చేయాలి. అవి ఎంతో శ్రేష్టమైనవి అని చెప్తున్నాను, ఋషులు చెప్తారు అని చెప్పి చెప్తున్నారు అనమాట. నాలుగోది నిశ్చయం శృణు మే తత్ర త్యాగే భరత సత్తమా త్యాగో హి పురుష వ్యాఘ్ర త్రివిధ సంప్రకీర్తిత. ఎంతో పుణ్యం చేసిన భరతవంశంలో పుట్టిన నువ్వు త్యాగివి కర్మఫలాలు త్యాగం చెయ్యి, కర్మలు కాదు అని చెప్తున్నారు అనమాట ఇక్కడ. అర్జున, కర్మత్యాగ విషయంలో నా నిర్ణయం విను. త్యాగం మూడు విధాలు, మూడు రకాలుగా ఉంటుంది ఈ త్యాగము అని చెప్పారు ఇక్కడ. మూడు రకాలు ఏంటి చూద్దాం. యజ్ఞదాన తప కర్మ నత్యాజ్యం కార్యమేవ తత్ యజ్ఞోదానం తపస్సైవ పావనాని మనీషిణ. యజ్ఞము, దానము, తపస్సు, కర్మలను ఎప్పుడూ విడిచిపెట్టొద్దు, వాటిని తప్పక ఆచరించాలి. ఉమ్, వాస్తవానికి యజ్ఞము, దానము మరియు తపస్సులు మహాత్ములను కూడా పవిత్రం చేస్తాయి. యజ్ఞదాన తపస్సులు మహాత్ముల్ని కూడా పవిత్రం చేస్తాయి అని చెప్తున్నారు. ఈ యజ్ఞాలు ఏం చేయాలి? దేవయజ్ఞము, భూత యజ్ఞము, మనుష్య యజ్ఞము, పితృయజ్ఞము, బ్రహ్మయజ్ఞం. ఈ ఐదు రకాల యజ్ఞాలు అనమాట. దేవయజ్ఞం భగవంతుడిని పూజ చేయటం, భగవంతుడిని సేవించటం. ఉం? భూత యజ్ఞం అంటే మన చుట్టూ ఉన్నటువంటి జీవరాశులకి ఆహారాన్ని ఇవ్వటం. అవి మనలాగా అవి సంపాదించుకోలేవు కదా, అవి ప్రిపేర్ చేసుకోలేవు, కాబట్టి వాటికి ఆహారం ఇవ్వాలి. తర్వాత మనుష్య యజ్ఞం. మనుష్య యజ్ఞం అంటే వంశాభివృద్ధి. మనం చక్కగా ఒక ధర్మం ప్రకారంగా వివాహం చేసుకుని ఒక భార్యతో సంసారం చేస్తూ ఆ సంసా ఆ సంతానాన్ని, సత్సంతానాన్ని ఉత్పత్తి చేయటం సమాజాభివృద్ధి కోసంగా, వంశాభివృద్ధి కోసంగా సత్సంతానాన్ని కానీ వాళ్ళని అభివృద్ధిలోకి తీసుకుని రావాలి. అది మనుష్య యజ్ఞం. పితృయజ్ఞం. పితృయజ్ఞం అంటే మన పూర్వీకులు ఉంటారు, పితృలు, తాతలు, ముత్తాతలు, తండ్రులు, వీళ్ళంతా కూడా, తండ్రి, వీళ్ళందరూ కూడా వాళ్ళందరూ పితృలోకంలో ఉంటారు. సంవత్సరానికి ఒక్కసారి వాళ్ళని పిలవాలి, ఆహ్వానించాలి. ఆహ్వానించి వాళ్ళ పేరు మీద బ్రాహ్మణులకి ఒక్కొక్కళ్ళకి ఒక్కొక్క పద్ధతి ఉంటుంది, ఇంటి పద్ధతి ఉంటుంది. ఆ పద్ధతి ప్రకారంగా వాళ్ళకి ఆహారాన్ని సమర్పించాలన్నమాట. ఆ పితృదేవతల్ని తృప్తిపరచాలి. తృప్తిపరిచి అప్పుడు వాళ్ళు ఏం చేస్తారంటే వాళ్ళు బ్లెస్ చేసి వెళ్తారు. ప్రతి సంవత్సరం కూడా వస్తారు వాళ్ళు. కాబట్టి పితృయజ్ఞాన్ని మానుకోకూడదు. ఇప్పుడు అక్కడ అర్జునుడు అదే కదా, వర్ణ సంకరం అవుతుంది. వర్ణ సంకరం అయితే గనక ఆ వంశానికి సంబంధించిన వాళ్ళు ఉండరు. ఉండకపోతే పితృలోకంలో ఉన్న పితృలందరూ కూడా పడిపోతారు. వాళ్ళ శాపాలన్నీ కూడా వీళ్ళకి తగులుతాయి, ప్రజలకందరికీ కూడా. అప్పుడు మొత్తం సమాజం అంతా కూడా ఉలటలు తయారవుతారు. సమాజం అంతా నాశనం అయిపోతుంది. ప్రజలందరూ కూడా కష్టాలు పడతారు. ఎందుకు కృష్ణ ఈ విధంగా నజార్ చేయిస్తున్నావు అని అడుగుతారు ఆయన, అర్జునుడు.
ఇక్కడ అదే చెప్తున్నారు అనమాట మనకి. ఆ యజ్ఞం, పితృయజ్ఞం తప్పకుండా చేయాలి. బ్రహ్మయజ్ఞం, బ్రహ్మయజ్ఞం అంటే మనం ఒక శాస్త్ర అధ్యయనం చేయటం, శాస్త్రాలన్నీ భగవద్గీత, భాగవతము ఇలాంటివన్నీ చదువుకోవటము, వినటము, ఇవన్నీ కూడా బ్రహ్మయజ్ఞం కిందికి వస్తాయి. మంత్రం జపం చేసుకోవటం, ఇవన్నీ బ్రహ్మయజ్ఞం కిందికి వస్తాయి ఇక్కడ. ఏతాన్యపి తు కర్మాణి సంగం త్యక్త్వా ఫలాని చ కర్తవ్యానీతి మే పార్థ నిశితం మతముత్తమం. ఓ అర్జున, ఈ కర్మలన్నీ మమకార శక్తి మరియు ఫలాపేక్ష లేకుండా చేయాలి. వాటిని కర్తవ్యంగా భావించి చేయాలి. ఇదే నా ఖచ్చితమైన అభిప్రాయము. నువ్వన్నీ చేస్తున్నావు కర్మలు, కానీ ఆ కర్మలకి వచ్చేటువంటి ఫలితాన్ని ఆశించవాకు. ఆ ఫలాపేక్ష లేకుండా చెయ్యి అని చెప్తున్నారు. అలా ఫలాపేక్ష లేకుండా నిష్కామ కర్మ ఫల యోగాన్ని ఆచరించు. ఇది నా కర్తవ్యం అని చెప్పి నన్ను భావించి చెయ్యి. అంతేగాని ఫలాపేక్ష పెట్టుకున్నావంటే మళ్ళీ నీకు మోహంలో పడిపోతావు, కష్టపడతావు. కాబట్టి ఇది నా ఖచ్చితమైన అభిప్రాయం ఇది అని చెప్పినని భగవంతుడు చెప్తున్నారు. యజ్ఞదాన తపస్సులు స్వధర్మం అనే భావనలో చేయాలి. యజ్ఞం చేసినా, దానం చేసినా, తపస్సు ఇది నా ధర్మం, ధర్మం ప్రకారంగా నేను ప్రవర్తిస్తున్నా. ఉం? పూర్వం ఏంటంటే ధర్మాచరణ ఎట్లా ఉండేది అంటే, ఆ ధర్మం ఆచరించిన ఆ ధర్మం ప్రకారంగా నడుచుకున్న దాన్ని బట్టి తప్పొప్పుల నిర్ణయం అనేది జరిగేది. ధర్మం ప్రకారంగా ఎవరైతే నడుచుకోలేదో వాడిది తప్పు అని చెప్పేవాళ్ళు. ధర్మాచరణ ప్రకారంగా తప్పొప్పుల నిర్ణయం జరిగేది. ఇప్పుడు ఇంద్రియ సుఖం ప్రకారంగా తప్పొప్పుల నిర్ణయం జరుగుతున్నది. ఇప్పుడు జరిగేది శిక్షలు వేయటం కానీ ఏది కానీ ఇంద్రియ సుఖాన్ని అనుసరించి తప్పొప్పుల నిర్ణయాలు జరుగుతున్నాయి ఇప్పుడు. అది ధర్మం ప్రకారంగా నడుచుకోవాలి. ఓ అర్జున, ఈ కర్మలన్నీ మమకార శక్తి మరియు ఫలాపేక్ష లేకుండా చేయాలి. ఆ ఫలితం మీద ఆశించొద్దు నువ్వు. మమకార శక్తి ఉండకూడదు. మమకార శక్తి అంటే మమకారం, ఆ ఫలితం మీద మమకారం. ఇప్పుడు కొడుకులు ఉంటారు, కూతుళ్ళు ఉంటారు, సంతానం ఉంటారు. మమకార శక్తి, విపరీతమైన మమకారంతో మనము వాళ్ళ కోసమే కష్టపడుతూ ఫలితాన్ని ఆశిస్తూ పొద్దుస్తమానం అదే దాంట్లో కూరుకుపోకూడదు అనమాట. నీ ధర్మాన్ని నువ్వు ఆచరించు, అది నీ ధర్మం అనుకో, ధర్మం అనుకోని ఆచరించు. వదిలేయొద్దు, నీ ధర్మాన్ని నువ్వు వదలొద్దు, కానీ వాటిల్లో కూరుకుపోవద్దు. వాటిని కర్తవ్యంగా భావించు నువ్వు అని చెప్పినని చెప్తున్నారనమాట. ఇదే నా ఖచ్చితమైన అభిప్రాయం. నేతస్య తు సన్యాసః కర్మణో నాప్నోపపద్యతే మోహాత్ తస్య పరిత్యాగస్తామసః పరికీర్తితః. ఇప్పుడు ఇక్కడ 3 త్యాగాల గురించి చెప్తున్నారనమాట భగవంతుడు. నిర్దిష్ట కర్మలను ఎప్పుడూ విడవరాదు. భ్రాంతితో ఎవరైనా వారిని విడిచినచో ఈ త్యాగం తమో గుణానికి సంబంధించినదిగా చెప్పబడుతుంది. త్యాగాల్లో కూడా సత్వగుణ త్యాగం, రజోగుణ త్యాగం, తమోగుణ త్యాగం, 3 త్యాగాలు ఉంటాయి. ఉం? ఆ 3 త్యాగాల గురించి కూడా చెప్తున్నారు ఇక్కడ. నేతస్యతు సన్యాస, విద్యుక్త ధర్మాలను ఏనాడు విడిచిపెట్టడం మంచిది కాదు. అవివేకంతో విద్యుక్త ధర్మాలను విడిచిపెడితే అలాంటి త్యాగాన్ని తమోగుణ త్యాగం అంటారు. అవివేకం అన్నమాట. ఆలోచించకుండా చాలా కష్టంగా ఉంది నాకు ఉద్యోగం చేయటము, వీళ్ళందరినీ నేను ఎందుకు పోషించాలి అని అంటాడు. ఉద్యోగం వదిలేస్తాడు, వెళ్ళిపోతాడు, ఇల్లు వదిలిపెట్టి వెళ్ళిపోతాడు. అది కరెక్ట్ కాదు. తండ్రిగా నీ బాధ్యత ఏది ఉంది, అది నిర్వర్తించు. భార్యగా నీ బాధ్యత ఏముంది, అది నిర్వర్తించు. ఉం? తల్లిగా ఏ బాధ్యత ఉంది, నిర్వర్తించు. అంతేగాని నువ్వు చేయాల్సిన ధర్మాల్ని, కొడుకుగా నీ బాధ్యత ఏంటి, తల్లిదండ్రుల్ని చూసుకోవాలి. పిల్లలు, కొడుకు కానీ కూతురు కానీ తల్లిదండ్రుల్ని, పెద్దవాళ్ళని గౌరవించాలి. అవన్నీ నీ బాధ్యత అనుకుని చెయ్యి నువ్వు. అంతేగాని దేన్ని విడిచిపెట్టద్దు నువ్వు. నీ కర్మల్ని నువ్వు విడిచిపెట్టకూడదు, త్యాగం చేయకూడదు.
ఆ ధర్మం ప్రకారంగా నడుచుకోవాలి. నువ్వు ధర్మం ప్రకారంగా నడుచుకోకుండా త్యాగాన్ని ఆ మోహంలో పడిపోయి వదిలేసేసి వెళ్ళిపోయారు. చదువుకోవడం కష్టంగా ఉందనుకొని చదువు వదిలేసి వెళ్ళిపోతూ ఉంటారు. ఉమ్, ఉద్యోగం వదిలేసి వెళ్ళిపోతూ ఉంటారు. ఇంట్లో కూర్చుంటే నేను ఎందుకు చెయ్యాలి, నేను ఎందుకు సంపాదించి పెట్టాలి మీకు, ఎందుకు అనేది ధర్మం ప్రకారంగా నీకు ధర్మశాస్త్రంలో ఉంది. భర్తగా నువ్వు భరించాలి, భార్య అనే పిల్లల్ని పోషించాలి, తల్లిదండ్రుల్ని పోషించాలి. ఆ ఆ ధర్మం ప్రకారంగా నువ్వు ఏది చెయ్యాలి అన్నది చెయ్యి. భగవంతుడిని భగవంతుడికి ప్రతిరోజు కూడా మనం సేవ చేయాలి. భగవంతుడికి భగవంతుడి సేవ వదిలేస్తున్నాం మొత్తం కూడా. భగవంతుడిని తలుచుకోవడానికి కూడా మాకు టైం లేదండి అంటున్నాం. ఇంద్రియ తృప్తిలో పడిపోతున్నాం అన్నమాట. ధర్మం ప్రకారంగా మనకి శాస్త్రం ఏం చెప్పిందో అవన్నీ ఆచరించాలి. అవి ఆచరించకుండా ఉండకూడదు అని చెప్తున్నారు. అలా ఆచరించకుండా ఉంటే గనక అది తమో గుణ త్యాగం అంటారు. అంటే మోహంలో పడిపోతారు. మోహంలో పడిపోయే వాళ్ళు అమాయకతతో వాళ్ళు చేయకూడని పనులన్నీ కూడా చేస్తూ ఉంటారు. దుఃఖమిత్యేవ యత్కర్మ కాయక్లేశమయా త్యజేత్ సకృత్వా రాజసం త్యాగం నైవ త్యాగ ఫలం లభేత్. కష్టంగా ఉన్నాయని లేదా శరీరానికి అసౌకర్యమని భావించి విధి చేయవలసిన కర్తవ్య కర్మలను విడిచిపెట్టడాన్ని రజోగుణ త్యాగం అంటారు. అటువంటి త్యాగం ఎప్పటికీ క్షేమదాయకమైనది కాదు, మరియు మన ఉన్నతికి దోహదపడదు. రజోగుణ త్యాగం. ఈ కర్మలన్నీ కూడా వదిలేస్తారు వాళ్ళు. వదిలేసేసి నేను చెయ్యను అని ఇంట్లో కూర్చుంటారు. అది రజోగుణ త్యాగం కిందికి వస్తుంది. నువ్వు చేయాల్సిన కర్మలు నువ్వు చేయాల్సిందే. రజోగుణం తమో గుణం రెండు కూడా వస్తాయి అన్నమాట. ఆ బుద్ధి పని చేయకపోతేనే వాళ్ళు అట్లాంటి పనులు చేస్తారు. కర్మలన్నింటినీ కూడా వదిలేస్తారు. ఆ కర్మలు నేను చెయ్యను, నేను ఎందుకు చేయాలి, నేను చెయ్యను అని చెప్పిన వదిలేస్తారు. బద్ధకం. ఉం? ఇవన్నీ కూడా ఆవరిస్తాయి అన్నమాట. అది రజోగుణ త్యాగం అంటున్నారు. కార్యమిత్యేవ యత్కర్మ నీతం క్రియతే అర్జున సంగం త్యక్త్వా ఫలం చైవ సత్యాగ సాత్వికో మతః. ఓ అర్జున, తన విద్యుక్త కర్మలను కర్తవ్య బుద్ధితో నిర్వహిస్తూ సమస్త భౌతిక సాంగత్యాన్ని ఫలాసక్తిని విడిచిపెట్టినప్పుడు దానిని సాత్విక గుణత్యాగం అంటారు. సత్వగుణ త్యాగం. విద్యుక్త కర్మలన్నింటినీ కూడా కర్తవ్యం, ఇది నా కర్తవ్యం కాబట్టి నేను చేయాలి, చేస్తాను అని చెప్పినని ఆ విద్యుక్త కర్మల్ని చేయాలి. ఒక విద్యుక్త కర్మల్ని చేస్తూ సమస్త భౌతిక సాంగత్యాన్ని ఫలాశక్తిని విడిచిపెట్టేసేయాలి. ఆ కర్మలు చేస్తున్నప్పటికీ కూడా ఆ కర్మల్లో కూరుకుపోకూడదు. ఇప్పుడు నేను కర్మలు చేస్తున్నాను, డబ్బు సంపాదిస్తున్నాను, సంపాదనలోనే ఇంకా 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 అంటూ ఉన్నాను అనుకోండి, దాంట్లోనే కూరుకుపోతా. ఇంకా ఈ జీవితం సంపాదనతోనే ఎండ్ అయిపోతుంది. మళ్ళీ సంపాదించడానికి మళ్ళీ పుడతాం. ఆ? అట్లా పూర్తిగా సమస్తం భౌతిక సాంగత్యాన్ని ఫలాశక్తిని విడిచిపెట్టినప్పుడు దానిని ఫలాశక్తిని వదిలిపెట్టమంటున్నాడు. భౌతిక సాంగత్యాన్ని, సాంగత్యం అంటే అటాచ్మెంట్స్ తగ్గించుకో. నువ్వు పూర్తిగా వదిలేయకూడదు, అటాచ్మెంట్స్ తగ్గించుకో. తగ్గించుకుని నువ్వు చేయాల్సిన కర్మల్ని నువ్వు చేస్తూ ఉన్నప్పుడు దాన్ని ఫలాశక్తి లేకుండా చేస్తాం కాబట్టి సత్వగుణంలో చేసేటువంటి త్యాగంగా చెప్తారు అని చెప్తున్నారు ఇక్కడ. నహి దేహభృతా శక్యం త్యక్తుం కర్మాణ్యశేషతః యస్తు కర్మ ఫలత్యాగి సత్యాగి విధీయతే. దేహధారి అయిన వానికి కర్మలన్నింటినీ వదులుకోవడం నిజంగా సాధ్యం కాదు, కానీ కర్మ యొక్క ఫలాలను త్యజించే వ్యక్తినే నిజంగానే త్యాగి అంటారు. కర్మ ఫలాలు ఎవరైతే త్యాగం చేస్తారో దేహధారి. మన శరీరం ఉన్నది ఉన్నప్పుడు, ఈ భౌతికంగా మనం జన్మించినప్పుడు మనం కర్మలు తప్పకుండా చేయాలి, చేయకుండా ఉండలేము. ప్రతివాడు కూడా పని చేయాల్సిందే, కర్మలు చేయాల్సిందే. తెల్లవారు లేస్తే మనకు ఆకలి అవుతుంది, ఆహారం సంపాదించుకోవాలి కదా, సంపాదన కావాలి. ప్రతి వాళ్ళు కూడా వెళ్ళాల్సిందే. ఆ? భార్య ఉంటుంది, పిల్లలు ఉంటారు, తల్లిదండ్రులు ఉంటారు. ఆ?
సమాజంలో మనం గౌరవంగా బతకాలి అంటే మనం కర్మలు చేయాల్సిందే. కర్మలు చేస్తూ మన ధర్మాన్ని మనం నిర్వర్తిస్తూ ఆ ఫలాలను ఏం చేయాలంటే భగవంతుడికి వదిలేసేయాలి. ఫలితం ఆశించొద్దు. ఫలితాలను త్యజించే వ్యక్తిని త్యాగి అంటారు అని చెప్పనని చెప్తున్నారు. మోడ్స్ ఆఫ్ నేచర్, ప్రకృతి త్రిగుణాల గురించి చెప్తున్నారు. దేహమేమో సుఖం కోరుకుంటుంది, మనస్సు ఏమో శాంతి కోరుకుంటుంది, ఆత్మ ఏమో ఆనందం కోరుకుంటుంది. ఆదర్శప్రాయుడైన కర్త బ్రాహ్మణ క్షత్రియ విశాం శూద్రాణం చ పరంతప కర్మాణి ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణై. ఓ పరంతప, ప్రకృతి త్రిగుణాలను అనుసరించి తమ స్వభావాల నుండి పుట్టిన గుణాల ద్వారా జనులు బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులుగా విభజింపబడ్డారు. త్రిగుణాలు ప్రకృతిలో ప్రతి జీవి కూడా, జన్మించిన ప్రతి జీవికి కూడా ఈ త్రిగుణాల ప్రభావం అనేది ఉంటుంది. సత్వగుణం ఉంటుంది, రజోగుణం ఉంటుంది, తమోగుణం ఉంటుంది. ఈ మూడు గుణాలు కూడా ప్రతి వాళ్ళకి ఉంటాయి. సత్వగుణం ఎక్కువగా ఉంటే గనక బ్రాహ్మణులు, క్షత్రియులు ఈ గుణాలను అనుసరించి వాళ్ళని 4 వర్గాలుగా విభజించారనమాట. బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర. అంటే ఇదేంటంటే వర్ణంగా కులాలు కాదు, ఇది వర్ణాలు. ఇవి ఎవరు విభజిస్తారు? ఒక గురువు గారు విభజిస్తారు. ఆ రాజుగారు, గురువు గారు విభజిస్తారనమాట. ఆ గురువు గారు ఏంటి? బ్రాహ్మణులు అంటే సత్వగుణంలో ఉన్న వాళ్ళని బ్రాహ్మణుల కింద, రజోగుణంలో ఉన్న వాళ్ళని క్షత్రియుల కింద, తమో గుణము రజోగుణము రెండు ఉంటుంది వైశ్యులకి. శూద్రులకేమో ఓన్లీ తమో గుణమే ఉంటుంది. వాళ్ళకి బాగా స్ట్రాంగ్గా ఉంటారు. స్ట్రాంగ్గా ఉండి ఈ ముగ్గురికి కూడా హెల్ప్ చేస్తూ ఉంటారు వాళ్ళు. ఎవరు లేకపోయినా కూడా వ్యవస్థ కుంటుపడుతుంది. కాబట్టి ఈ నలుగురు కూడా ఎంతో ముఖ్యమైన వాళ్ళు. బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు. ఈ గుణాల ప్రభావం ప్రకారంగా వాళ్ళకి వర్ణాలు అనేవి వస్తాయి. బ్రాహ్మణుల గుణాలు: శౌచం క్షాంతిరార్జవమేవ చ జ్ఞానం విజ్ఞానమాస్తిక్యం బ్రహ్మకర్మ స్వభావజం. శాంతి, శాంతిగా ఉండటం. ఆత్మ నిగ్రహం. దమః, దమః అంటే దమం అంటే ఇంద్రియాలన్నింటినీ కూడా కంట్రోల్ చేసుకోవటం, ఆత్మ నిగ్రహాన్ని చేసుకోవటం, ఇంద్రియ నిగ్రహం అనమాట దమం అంటే. తపస్సు, తపస్సు అంటే మనసా వాచ కర్మణ, మనం చేసే ధర్మం ప్రకారంగా ఆచరించేది తపస్సు. శుచిత్వం, శుచిత్వం అంటే శుభ్రంగా ఉండటం, అన్ని విషయాల్లో మనం అంతఃకల్మషం లేకుండా, ఆ, అంతఃకల్మషం లేకుండా చూసుకోవటం. బాహ్య శుద్ధి ఉండాలి, అంతఃశుద్ధి కూడా ఉండాలన్నమాట. సహనం, సహనంగా ఉండటం. ఆర్జవం ఏవచ ధర్మ ప్రవర్తనం, ధర్మ ప్రవర్తనని కలిగి ఉండటం, నిజాయితీగా ఉండటం. జ్ఞానము, తర్వాత విజ్ఞానం, ఆ జ్ఞానం తెలిసిన దాన్ని మళ్ళీ మన జీవితంలో అప్లై చేసుకోవటం. మతత్పరతను సహజములైన గుణాలచే మతతత్పరత. ఉం? ఈ ఈ గుణాలచే బ్రహ్మకర్మ, మతతత్పరత అంటే బ్రహ్మకర్మ, బ్రాహ్మణుని ధర్మం. ఆ? ఇవన్నీ కూడా ఆచరిస్తూ వాళ్ళు పద్ధతి ప్రకారంగా ఉండాలి అని చెప్తున్నారు అనమాట. ఇక్కడ 42 దాంట్లో బ్రాహ్మణుల గుణాల గురించి చెప్తున్నారు. శాంతి ఉండాలి, ఇంద్రియ నిగ్రహం ఉండాలి, ఆ, తర్వాత తపస్సు ఉండాలి. మనసా వాచ కర్మణ, వాక్ శుద్ధి అనమాట తపస్సు అంటే. ఆ, అబద్ధం చెప్పకూడదు, అబద్ధం చెప్పకూడదు, శాస్త్రాధ్యయనం చేయాలి, ఎప్పుడు భగవంతుడి నామస్మరణ చేసుకుంటూ ఉండాలి. అలాంటి వాళ్ళు
ఆ ఆ వాక్ శుద్ధి ఉంటుంది వాళ్ళకి. ఆ వాక్ శుద్ధి ఉంటే వాళ్ళు ఏదైనా చెప్తే అది జరుగుతుంది అనమాట. ఇప్పుడు కుంతి మహారాణి నిన్న చెప్పుకున్నాం మనం. కుంతి మహారాణి ఆ అర్జునుడు ఫలం తీసుకొచ్చానమ్మా అనగానే నలుగురు పంచుకోండి నాయన అంటుంది ఆమె. అలాగే యుధిష్ఠిరుడు వీళ్ళందరూ కూడా ఆ, ఏది పలికితే అది జరుగుతుంది. సత్యం పలుకుతారు, ధర్మం ప్రకారంగా ఉంటారు, తర్వాత భగవంతుడిని సేవిస్తూ ఉంటారు. వాళ్ళు ఎప్పుడు కూడా భగవంతుడి నామస్మరణలో ఉంటారు. కాబట్టి వాళ్ళకి మనసులో భగవంతుడిని తలుస్తూ ఉంటారు. వాచ మా వాక్కులో కూడా వాళ్ళు క్లియర్గా ఉంటుంది. కర్మణ వాళ్ళు చేసే కర్మలు కూడా సత్వగుణంలో ఉంటాయి. కాబట్టి అట్లాంటి లక్షణాలన్నీ కలిగి ఉండాలన్నమాట బ్రాహ్మణులు. సహనము, చిత్తశుద్ధి, జ్ఞానము, విజ్ఞానము మరియు ఇహపర లోకాలపై విశ్వాసం. ఇప్పుడు ఈ లోకంలో ఇలా ఉన్నాం. కష్టాలు వస్తున్నాయనగానే కుంగిపోయి అన్నీ వదిలేయకూడదు. భగవంతుడి సేవ కూడా వదిలేస్తారు కొంతమంది. నేను ఎందుకు కొలవాలి భగవంతుడిని? నాకు ఇన్ని కష్టాలు పెట్టాడు. భగవంతుడు పెట్టాడు కష్టాలు. మన కర్మలు మనం చేసుకున్న పూర్వ కర్మలు ఉంటాయి కదా, కష్టాలు అనుభవిస్తూ ఉంటాం అనమాట. ఎన్ని కష్టాలు అనుభవించేస్తే అంత కర్మలన్నింటి విముక్తి పొందినట్టు మనం సంతోషపడాలి. భగవంతుడిని తిట్టకూడదు. అన్నీ మనం చేసుకున్నటువంటివే అది తెలుసుకోవాలి. అదే విజ్ఞానం అన్నమాట. హరే కృష్ణ. ఏంటో అంట వస్తుంది. క్షత్రియులకు గుణాలు: శౌర్యము, బలము, ధైర్యము, ఆయుధ విద్యలలో నైపుణ్యము, యుద్ధంలో నుండి వెనుక తిరగని సంకల్పము, విశాల హృదయంతో గల దయాగుణము మరియు నాయకత్వ సామర్థ్యం. ఇవన్నీ కూడా క్షత్రియుల గుణాలు. శౌర్యం తేజో ధృతి దాక్ష్యం యుద్ధే చాప్య పలాయనం దానమేశ్వర భావశ్చ క్షాత్రం కర్మ స్వభావజం. క్షత్రియులు ఎలా ఉండాలి? శౌర్యం, బాగా బలంగా ఉండాలి వాళ్ళు. ఎటువంటి యుద్ధం వచ్చినా, ఎటువంటి శత్రువునైనా సరే ఎదుర్కొని ప్రజలను రక్షించేటువంటి దక్షత కలిగినటువంటి వాళ్ళుగా ఉండాలన్నమాట. ఆ? తర్వాత తేజ, శక్తి. ఉం? ధృతి, శక్తి, ధృతి అంటే దృఢ నిశ్చయంతో ఉండాలి వాళ్ళు. నేను గెలవాలి, వీళ్ళని ఓడించాలి అనే ఇది ఉండాలి. నెక్స్ట్ అధర్మం కాబట్టి దాన్ని ధర్మాచరణమే అనుసరించాలి. అధర్మం వైపు మనం మొగ్గు చూపకూడదు అనేటువంటి దృఢ నిశ్చయంతో ఉండాలి వాళ్ళు. పరిపాలనా సామర్థ్యం కలిగి ఉండాలి. దాక్ష్యం, సమర్థత. తర్వాత పారిపోకుండా యుద్ధమునందు కూడా అపలాయనం అంటే పారిపోకుండటం. యుద్ధం నుంచి పారిపోకూడదు క్షత్రియులు ఎప్పుడు కూడా. మరణమో విజయమో రెండిట్లో ఏది వచ్చినా సరే రెడీ అని చెప్పనని వాళ్ళు అనుకున్న దాని మీద దృఢ నిశ్చయంతో వాళ్ళు ముందుకు సాగాలన్నమాట, పారిపోకూడదు. తర్వాత దమము, ఈశ్వర భావ అంటే నాయకత్వ లక్షణాలు కలిగి ఉండాలి. ఉం? దానం చేసే గుణం ఉండాలి. తర్వాత క్షాత్రం, క్షత్రియునికి సంబంధించిన కర్మలు, ధర్మ స్వభావజం. ఉం? స్వీయ ప్రకృతిచే పుట్టినది. ఇదేంటంటే వాళ్ళ క్షత్రియులకు వాళ్ళ రక్తంలోనే వస్తుంది ఆ క్షాత్రం అన్నది. ఆ క్షత్రియులు ఎక్కువ మంది ఆ క్షత్రియులు ఆ, ఇది నాయకత్వ లక్షణాలు ఉంటాయి. ఉం? ఆ గుణాలని బట్టి వాళ్ళని క్షత్రియులుగా నిర్ణయించాలి. క్షత్రియుడు కాదనుకోండి, ఒకవేళ రాజకుమారుడే కానీ వాడు సరిగ్గా పరిపాలించట్లా, వాడికి ఇది లేదు, ప్రజలందరూ కష్టాలు పడుతున్నారు. అప్పుడు ఏం చేసేవాళ్ళంటే ఆ ఋషులు వాళ్ళు ఉంటారు కదా, బ్రాహ్మణులు, ఆయన్ని దించేసేవాళ్ళు అనమాట రాజుగా. ఎవరైతే అన్నింటిలో ప్రావీణ్యత కలిగి ఉంటారో వాళ్ళనే క్షత్రియులుగా ఎన్నుకుండేవాళ్ళు. కృషి గోరక్ష వాణిజ్యం వైశ్యకర్మ స్వభావజం పరిచర్యాత్మకం కర్మ శూద్రస్యాపి స్వభావజం. వైశ్యుల లక్షణాలు: వ్యవసాయము, గోరక్షణ, వర్తకము అనునవి వైశ్యులకు సహజ కర్మలు.
శూద్రులకు పరిశ్రమ పరిసేవనము అనునవి సహజ కర్మలు. కర్మలు, మూడు కర్మల గురించి చెప్పారనమాట. సత్వగుణంతో చేసే కర్మలు, రజోగుణంతో చేసే కర్మలు, తమో గుణంతో చేసే కర్మలు. ఇది వ్యవసాయము, గోరక్షణ. వ్యవసాయము ఇక్కడ వైశ్యుల పని ఏమో గోరక్షణ, వ్యాపారం, ఇవన్నీ కూడా వైశ్యులు. శూద్రులు ఏంటంటే శూద్రులు వీళ్ళ ముగ్గురికి కూడా బ్రాహ్మణులకి, వైశ్యులకి, శూద్రులకి, క్షత్రియులకి, బ్రాహ్మణులకి, వైశ్యులకి వీళ్ళకి హెల్ప్ చేస్తూ ఉంటారు వీళ్ళు శూద్రులు. వైశ్య గుణాలు ఏంటంటే వ్యవసాయము, గోరక్షణ, పాడి పంటలు పండించటం, ఇదంతా కూడా వచ్చిన దాన్ని అందరికీ సర్క్యులేట్ చేయటము, ఇదంతా కూడా వైశ్యుల లక్షణాలు. శూద్రుల లక్షణాలు ఏంటంటే వీళ్ళకి సహాయపడటం శూద్రుల లక్షణం, సేవ చేయటం. యత ప్రవృత్తి భూతానాం ఏన సర్వమిదం తతం స్వకర్మణ తద్మద్భ్రియత్య సిద్ధిం విందతి మానవః. యత ప్రవృత్తిర్భూతానాం ఏన సర్వమిదం తతం స్వకర్మణ తమభ్యత్య సిద్ధిం విందతి మానవః. సకల జీవులకు మూలం మరియు సర్వవ్యాప్తి అయిన భగవంతుని ఆరాధించడం ద్వారా మానవుడు తన స్వకర్మ నిర్వహణ చేయడం ద్వారా పరిపూర్ణతను పొందగలడు. సకల జీవులకు కూడా మూల కారణం ఎవరు? సర్వవ్యాపకుడైనటువంటి భగవంతుడు. ఆ భగవంతుడు సర్వాంతర్యామి, సర్వజీవుల హృదయ నివాసి, అందరికీ కూడా గురువు. అలాంటి భగవంతుడిని గుర్తించి స్వకర్మలను చేయటం ద్వారా పూజించడితే మానవుడు పరిపూర్ణతను పొందుతాడు. ఆ భగవంతుడికి సేవ చేయటమే జీవుడుగా పుట్టినవాడు ప్రథమ కర్తవ్యం అన్నమాట. భగవంతుడికి సేవ చేయాలి, ఆరాధించాలి. అలా ఆరాధిస్తూ పరిపూర్ణతను పొందగలుగుతారు అని చెప్తున్నారు. భక్త్యా మాం అభిజానాతి యావాన్యశ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. కేవలం భక్తితో సేవ చేత మాత్రమే యథార్థముగా నేను ఎవరూ తెలుసుకొనవచ్చును. నన్ను తెలుసుకున్న పిదప నా భక్తుడు నా సంపూర్ణ భావనలో భగవద్ధామంలో ప్రవేశించును. అది కేవలం భక్తియుత సేవ. భక్తితో భగవంతుడికి సేవ చేయటం ద్వారా యథార్థం ఏంటి అన్నది తెలుసుకోగలుగుతారు వాళ్ళు. ఈ ఇంద్రియ తృప్తి ఇవంతా కూడా తాత్కాలికము, శాశ్వతమైంది కాదు ఈ లోకం. మన శాశ్వతమైన ధామం ఏది? ఆ భగవద్ధామం. అక్కడికి చేరుకోవాలి, ఆ భగవంతుడిని సేవించాలి అనేటువంటి సత్యాన్ని వాళ్ళు తెలుసుకోగలుగుతారు. మన మానవ జీవిత లక్ష్యం ఏంటి అంటే మనం భగవంతుడి సేవ చేసుకుంటూ మనం భగవద్ధామానికి చేరుకోవటమే అనేది తెలుసుకోగలగటం ద్వారా నా భక్తుడు నా సంపూర్ణ భావనలో భగవద్ధామంలో ప్రవేశించను. పూర్తిగా భగవంతుడే నిండిపోతారనమాట. అన్యాభిలాషిత శూన్యం జ్ఞానకర్మాద్యనావృతం అనుకూల్యస్య కృష్ణానుశీలనం భక్తిరుత్తమం. అంటే ఏంటంటే అన్య అభిలాషలు, వేరే డిజైర్స్ ఏమి ఉండవు వాళ్ళకి. అన్యాభిలాషిత శూన్యం, అదర్ డిజైర్స్ ఏవి ఉండవు, కోరికలు ఏవి ఉండవు. కోరికలు ఏవి ఉండకుండా ఎప్పుడూ ఆ భగవంతుడిని తృప్తిపరచాలి, భగవంతుడి ఆనందమే నా ఆనందం అనేటువంటి స్థితికి వచ్చేస్తారు వాళ్ళు, పరబ్రహ్మ స్థితికి. ఆ శుద్ధ భక్తులుగా మారిపోతారు. అలా అయిన వాళ్ళు పూర్తిగా సంపూర్ణ భావనతో భగవద్ధామానికి చేరుకోగలుగుతారు. మచ్చిత్త సర్వము దుర్గాణి మత్ప్రసాదాత్ తరిష్యసి అత చేత్వామహంకారాత్ న శ్రోష్యసి వినంక్ష్యసి. నీవు నాయందు మనస్సు కలవాడవైతే నా కృపచే అన్ని అడ్డంకులను మరియు కష్టాలను అధిగమించగలవు. కానీ అహంకారం చే నా మాటలు వెనక్కి పనిచేస్తే నువ్వు నశిస్తావు. నీకు అహంకారం వచ్చిందనుకో, అంతా నేనే చేశాను, నా తెలివితేటలే, నేనే, నన్ను మించిన వాళ్ళు లేరు,
అని చెప్పి ఎప్పుడైతే అనుకుంటారో అప్పుడు వాళ్ళు నశిస్తారు అని చెప్పినని చెప్తున్నారు భగవంతుడు. ఇప్పుడు హిరణ్యకశిపుడు, ముల్లోకాలకు అధిపతిని నేనే, నన్ను మించిన వాళ్ళు ఎవరు లేరు, నువ్వు నారాయణ అనవాకు, నా నామస్మరణ చెయ్యి, నిన్ను చక్రవర్తిని చేస్తా అని చెప్పినని చెప్పాడు కొడుక్కి, ప్రహ్లాదుడికి. ప్రహ్లాదుడు ఏంటి, వద్దు నాన్న, ఆ భగవంతుడు అనేవాడు ఉన్నాడు, సర్వాంతర్యామి ఉన్నాడు, మన హృదయంలో కూడా ఉన్నాడు ఆయన, ఎప్పుడు ఎక్కడ చూసినా ఆయనే కనిపిస్తున్నారు నాకు. సత్వగుణం. ఉం? ఆ సత్వగుణంలో ఆ భగవంతుడిని 24 గంటలు కూడా ఆ నామస్మరణే చేస్తూ ఉన్నాడు ఆ ప్రహ్లాదుడు. అన్య అభిలాష లేదు ఆయనకి, అన్యాభిలాషిత శూన్యం, వేరే అభిలాష అనేది ఏది లేదు ఆయనకి. ఎంతసేపు ఆ భగవంతుడిని తృప్తిపరచాలి, భగవంతు నామస్మరణ చేయాలి, ఆ భగవంతుడు తప్పించి ఇంకొకటి లేదు ఈ ప్రపంచంలో అనే ధ్యానంలో ఉన్నాడు ఆయన. కాబట్టి అలా ఎవరైతే ఉంటారో వాళ్ళు భగవంతుడి కృపచేత అడ్డంకులన్నీ కూడా తొలగించబడతాయి. ఆయనకి ఎన్ని అడ్డంకులు, ఎంత కష్టపడ్డాడు. ఉం? తండ్రి రకరకాలుగా కష్టాలు ఇచ్చాడు ఆయనకి, ఏదో ఒక విధంగా తన వైపు తిప్పుకుందామని. కానీ ప్రహ్లాదుడు తిరిగాడా? తిరగడా. నేను ఆయన పూర్తిగా భగవంతుడి నామస్మరణలోనే తృప్తిని పొందారనమాట. అందుకని అహంకారం, అహంకారం లేకుండా అన్నీ నువ్వే అని ఎవరైతే అంటారో, ఆ భగవంతుడి తృప్తే నాది అని ఎవరైతే ఉంటారో, ఆ సంతోషమే భగవంతుడి సంతోషమే నాది సంతోషం అని చెప్పి నన్ను ఎవరైతే అనుకుంటారో వాళ్ళు నా దగ్గరికి చేరుకుంటారు. అలా కాని వాళ్ళు నశిస్తారు. ఇప్పుడు చూడండి, ఆ భగవంతుడిని సేవించే వాళ్ళు భగవద్ధామానికి చేరుకుంటారు, ఆ భగవంతుడి సేవలో నియుక్తులైతారు. ఇట్లా కర్మలు ఆచరిస్తూ ఉన్నవాళ్ళు ఇక్కడే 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 బద్ధజీవులుగా బతుకుతారు అనమాట. ఇక్కడే జన్మలు తీసుకుంటూ ఇక్కడే ఉంటారు, ఒక్కొక్క జన్మలో ఒక్కొక్క దేహాన్ని పొందుతూ ఉంటారు అనమాట ఇంద్రియ తృప్తితో. ఈశ్వర సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి, భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయా. ఓ అర్జున, పరమపురుషుడు ప్రతి ఒక్కరి హృదయంలో ఉండి భౌతిక ప్రకృతితో తయారు చేయబడిన యంత్రంలో ఆసీనులైన అన్ని జీవనగతులను నిర్దేశిస్తున్నాడు. ఇక్కడ మనది దేహం అనేది యంత్రం అన్నమాట. ఇది ఈ యంత్రంలో, యంత్రం అంటే ఒక చెట్టు రూపంలో చూపించాడు ఇక్కడ మనకి. ఒక చెట్టు, ఈ చెట్టు మీద రెండు పక్షులు ఉన్నాయి, ఆత్మ పరమాత్మ. ఈ రెండు కూడా ఉంటాయి అన్నమాట మన దేహంలో కూడా. మన దేహంలో ఆత్మ ఉంటుంది, పరమాత్మ ఉంటారు. ఈ ఇద్దరు వెళ్ళిపోయారు అనుకోండి, డెడ్ బాడీ, ఈ పరమాత్మ నుంచి వచ్చేటువంటి చైతన్యమే ఆత్మ. ఆ ఆత్మ పనిచేస్తున్నది మన శరీరంలో, మొత్తం చైతన్యాన్ని నింపుతున్నది. ఆ భగవంతుడి చైతన్యం అన్నమాట, చైతన్యాన్ని మన శరీరంలో నింపుతున్నది. వెలుగు, ఆ వెలుగు, దీపంలో నుంచి వెలుగు ఎట్లా వస్తున్నది? ఆ దీపం వెలుగుతున్నది అంటే ఏంటి కారణం? లోపల నూనె, నూనె ఒత్తి అవి కారణం. అవి లేకపోతే దీపం వెలుగుతుందా? వెలగదు. ఆ భగవంతుడు లేకపోతే మనం లేము అనే విషయాన్ని గుర్తించాలన్నమాట. ఆత్మ పరమాత్మ. ఆత్మ ఏం చేస్తుంది? ఫలాలను ఆరగిస్తూ ఉంటుంది. ఆత్మ ఏంటంటే ఈ దేహంలో ప్రవేశించగానే అవిద్యతో ఆవృతం అయిపోతుంది. అవిద్యతో ఆవృతమైనప్పుడు మన కళ్ళు మనకి పనిచేస్తున్నప్పటికీ కూడా చీకట్లో ఉన్నప్పుడు ఏ వస్తువు మనం కంటితో చూడలేము. ఆ వెలుగు వచ్చినప్పుడు మాత్రమే మనం కంటితో చూడగలుగుతాం. అదేవిధంగా ఆత్మ అవిద్యతో ఆవృతమైనప్పుడు దానికి తెలియదు, ఏమి తెలియదు. దేహం చేసేవన్నీ నేనే చేస్తున్నాను అనుకుంటూ ఉంటుంది అనమాట. అట్లా ప్రకృతితో తయారు చేయబడిన యంత్రంలో ఆసీనులైన అన్ని జీవనగతులను నిర్దేశిస్తున్నాడు అనమాట భగవంతుడు. ప్రతి చోట కూడా, ప్రతి శరీరంలో కూడా పరమాత్మ రూపంలో ఉన్నారు. ఆత్మ పరమాత్మ ఇద్దరు కూడా ప్రతి శరీరంలో కూడా ఉన్నారు. మన్మనాభవ మద్భక్తో మధ్యాది మాం నమస్కురు, మామే వైష్యసి సత్యంతే ప్రతిజానే ప్రియోసి మే. ఎల్లప్పుడూ నన్నే స్మరించు,
నా భక్తుడివి కమ్ము, నన్ను పూజింపుము, నాకు నమస్కరింపుము. ఆ విధంగా చేయడం వలన నువ్వు తప్పక నన్ను చేరుకుంటావు. నీవు నాకు ప్రియమైన స్నేహితుడు కాబట్టి నేను ఈ మాట ఇస్తున్నాను. ప్ర నేను ప్రామిస్ చేస్తున్నాను అనమాట. మన్మనాభవ మద్భక్తో, నా భక్తుడివిక. నన్ను గూర్చే ఆలోచించు. భవ కమ్ము, మద్భక్త నా భక్తుడివి కమ్ము. ఉమ్? మధ్యాది నన్ను పూజించువాడుగా. మాం నన్ను, మధ్యాది మాం నన్ను పూజించు. నమస్కురు నమస్కరించు. మాం ఏవ మామే వైష్యసి, నన్ను పొందుదవు. మొత్తం ఇట్లా ఎప్పుడైతే నువ్వు నన్ను పూజిస్తూ ఉంటావో పూర్తిగా, అప్పుడు నన్ను పొందుతావు. సత్యంతే, సత్యంగా నీకు తెలియజేస్తున్నాను. ఉం? దీన్ని నువ్వు గ్రహించు. వాగ్దానం చేస్తున్నాను నీకు. ప్రతిజానే అంటే వాగ్దానం చేస్తున్నానని, వాగ్దానం చేస్తున్నాను. ప్రియహపి, ప్రియుడనగుదును, నీకెంతో ప్రియుడనవుతాను. ఉం? నాకు నువ్వు నాకు ప్రియుడమైనప్పుడు నేను నీకు ప్రియుడినైతా. నువ్వంటే నాకు చాలా ఇష్టం. అట్లాగే నువ్వు నన్ను సేవించు, నన్ను పూజించు, నాకు నమస్కారం చేయి. ఆ? ఎప్పుడైతే నువ్వు ఆ విధంగా ఆచరిస్తావో అప్పుడు నేను నీకు గుడ్ ఫ్రెండ్ అవుతాను. కాబట్టి నువ్వు అన్నీ కూడా నేను చెప్పినట్లుగా విను అని చెప్పినాను భగవంతుడు చెప్తున్నారు ఇక్కడ. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ, అహం త్వాం సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచః. అన్ని ధర్మాలు వదిలి కేవలం నన్నే శరణ పొందుము, నేను నిన్ను అన్ని పాపాల నుంచి కూడా విడిపిస్తాను. పాపాలన్నింటి నుంచి కూడా విడిపించేస్తాను. కాకపోతే నన్నే శరణు పొందు అని చెప్తున్నారు. పూర్తిగా సరెండర్ అయిపో నువ్వు నాకు. సరెండర్ అయిపోయినప్పుడు నేను చూసుకుంటాను అని. ఇక్కడ చూడండి, ద్రౌపది ద్రౌపది వస్త్రాపహరణం అప్పుడు ఆమె లాక్కొచ్చారు ఆ సభలోకి. లాక్కొచ్చి నేను ఏకవస్త్రని ఆమె ఎంత చెప్పుకుంటుంది. చెప్పుకున్నా సరే ఆ జుట్టు పట్టుకొని ఈడ్చుకొని వస్తాడు సభలోకి దుశ్శాసనుడు. అప్పుడు ఆమె రక్షించుకోవాలని చూస్తుంది. మొత్తం అందరినీ అడుగుతుంది, సభలో అందరినీ కూడా, ఇది న్యాయమేనా, మీరు చెప్పండి మీరు చెప్పండి అని పేరు పేరున అడుగుతుంది. ఎవరు మాట్లాడరు. ఆఖరికి ఆమె రక్షించుకుందామని చూస్తుంది. ఆమె రక్షించుకోలేకపోతుంది. బలం సరిపోదన్నమాట. వెంటనే ఆ కృష్ణ భగవానుడిని ప్రార్థిస్తుంది ఆమె. ప్రార్థించగానే ఆయన ప్రత్యక్షమవుతారు. ప్రత్యక్షమై ఆమెకు వలవలు ఇవ్వడం ద్వారా ఆమెని రక్షిస్తారనమాట పూర్తిగా. ఎప్పుడైతే అందుకే ఇస్కాన్లో మనము నేను నీ సొంతమని ఇలా చేతులు పెడతాం ప్రార్థన చేసేటప్పుడు, మన భజన చేసేటప్పుడు, కీర్తన చేసేటప్పుడు అంతా కూడా ఇలా చేతులు పెట్టి హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని ఇట్లా చేతులు పైకెత్తి ప్రార్థిస్తాం. నాదంటే ఏది లేదు నాయనా, అంతా నువ్వే, అంతా నీకే సమర్పిస్తున్నాను, పూర్తిగా సరెండర్ అయిపోతున్నాను నీకు అని చెప్పినని మనం చెప్పడం అన్నమాట. అది ఏదం పరమం గుహ్యం మద్భక్తేష్వభిదాస్యతి, భక్తిం మయి పరాం కృత్వా మామే వైష్యత్య సంశయః. భక్తులకు అత్యున్నత రహస్యాన్ని వివరించే వారికి స్వచ్ఛమైన భక్తి తప్పక లభిస్తుంది, మరియు చివరికి అతను నా వద్దకు తిరిగి వస్తారు. ఎవరైతే ఈ భగవద్గీతని భక్తులకు చెప్తున్నారో వాళ్ళకి, వాళ్ళు భక్తులై ఉంటారు. భక్తులు చెప్తేనే వినాలి భగవద్గీత. ఎవరు పడితే వాళ్ళు చెప్తూ ఉంటే, డబ్బు కోసం చెప్పే వాళ్ళ దగ్గర విన్నారనుకోండి, ఆ అట్రాక్షన్ అది వేరుగా ఉంటుంది. ఎవరైతే భక్తులు ఉంటారో వాళ్ళు చెప్పేది వింటే భగవంతుడు అంటే ఏంటి అనే సత్యాన్ని వాళ్ళు నీకు కరెక్ట్గా అందిస్తారు. కాబట్టి వాళ్ళు చెప్పింది విను.
ఆ చెప్పింది వినడం ద్వారా స్వచ్ఛమైన భక్తి తప్పకలేదు. ఆ చెప్పిన వాళ్ళకు కూడా స్వచ్ఛమైన భక్తి ఉంటుంది. ఆ చెప్పేవాళ్ళు భక్తులు కాబట్టి నీకు కూడా భక్తి వస్తుంది. కాబట్టి మరియు చివరికి అతను నా వద్దకు ఆ చెప్పేవాళ్ళు కూడా నా దగ్గరికి వస్తారు, నా దగ్గరికి నా లోకానికి చేరుకుంటారు వాళ్ళు అని చెప్పినని భగవంతుడు ఇక్కడ చెప్తున్నారు అనమాట. నతు తస్మాన్ మనుష్యేషు కశ్చిన్మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్యః ప్రియతరో భవే తరో భువి. నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు మరొకరు ఈ ప్రపంచంలో లేరు. ఎవరైతే ఆ భగవంతుడిని సేవిస్తూ ఆ భగవంతుడి గురించి ఆ కృష్ణ భక్తి గురించి ఎవరైతే ప్రచారం చేస్తారో అంతకన్నా ముఖ్యమైన వాళ్ళు ఇంకెవరూ లేరు ఈ లోకంలో. వాళ్ళే ముఖ్యమైన వాళ్ళు, నాకు ప్రియమైన వాళ్ళు అని చెప్పినని చెబుతున్నారు అనమాట. ఇక్కడ చూడండి ప్రభుపాదుల వారు, ఆయన ఎంత ప్రచారం చేశారంటే ఆ కృష్ణ చైతన్యం, కృష్ణ అందరినీ కూడా కృష్ణ భక్తుల్ని చేశారు. 108 దేవాలయాలు కట్టించారు. ఎన్ని అవమానాలు ఓర్చుకున్నారు. అవమానాలు, ఆహారం లేక, నిద్ర లేక 2 అవర్స్ నిద్రపోయేవాళ్ళు. ఎన్ని బుక్స్ భాష్యాలు రాశారు. ఉం? ఆ ప్రభుపాదుల వారు మొత్తం ఆయన చేసిన సేవ మొత్తం కూడా మనం ఇప్పుడు అనుభవిస్తున్నాం. ఆయన బీజాలు వేసి వెళ్ళారు. ఆ బీజాలు ఫలాలైపోయి ఆ ఫలాలన్నీ కూడా మనం ఆరగిస్తున్నాం అనమాట. ఇప్పుడు ఆ ఫలాలు ఆరగించి ఆ బలంతో మనం ఇంకా ఇంకా కృష్ణ భక్తి చేసుకోవాలి. అంతేగాని కృష్ణుడి పాదాలు వదిలిపెట్టకూడదు. అప్పుడు మనం ప్రభుపాదుల వారికి కృతజ్ఞతలు తెలియజేసినట్లు అనమాట. అద్దేశ్యతే ఇమం ధర్మ్యం సంవాదమావయోః జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతిః. మన ఈ పవిత్రమైన సంభాషణను అధ్యయనం చేసేవాడు తన జ్ఞానయజ్ఞం ద్వారా నన్ను పూజించిన వాడని నేను ప్రకటిస్తున్నాను. ఈ పవిత్రమైన సంభాషణని ఎవరైతే చదువుతారో, ఈ భగవద్గీతని ఎవరైతే అధ్యయనం చేస్తారో, నేర్చుకుంటారో, వాళ్ళు జ్ఞానయజ్ఞం ద్వారా నన్ను పూజించిన వారని నేను ప్రకటిస్తున్నాను. జ్ఞానయజ్ఞం చేసినట్లు. ఇప్పుడు నేను చెప్పాను కదా, గీతా యజ్ఞం చేసాం. ఇప్పుడు 18 days నుంచి మనం రోజు, నిన్న కొంచెం బ్రేక్ అయింది, అయినా కూడా 18 రోజులు మనము లైన్గా మీరు క్లాస్ అటెండ్ అయ్యారు నిన్న. ఉం? కాబట్టి 18 రోజులు లైన్గా మనము గీతా యజ్ఞాన్ని చేశాము. అలా ఎవరైతే చేస్తారో నన్ను పూజించిన వాడని నేను ప్రకటిస్తున్నాను. అట్లాంటి వాళ్ళు నా భక్తులు. నన్ను పూజ చేసినట్లు, నా సేవ చేసినట్టుగా నేను ప్రకటిస్తున్నానని చెప్తున్నారు. శ్రద్ధావాన్ అనసూయశ్చ శృణుయాదపి యో నరః సోపి ముక్తః శుభాలోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. శ్రద్ధతో, అసూయ లేకుండా దీనిని వినేవాడు కూడా పాపముల నుండి విముక్తి పొందుతాడు మరియు పుణ్యాత్ములు నివసించే పుణ్యలోకాలకు చేరుకుంటాడు. శ్రద్ధతో, విశ్వాసంతో, దృఢమైన విశ్వాసం కావాలి. అది ఎప్పుడు వస్తుంది? మనకి ఆ భగవంతుడి మీద నమ్మకం కుదరాలి. ఆ చెప్పేవాళ్ళు భక్తులై ఉండాలి. ఆ చెప్పే భక్తులు చెప్పేదాన్ని మనం సక్రమంగా తీసుకోగలగాలి. ఆ తీసుకోగలిగినప్పుడు మనకి అసూయ అది లేకుండా ఎవరికైతే ఉంటుందో వాళ్ళు పాపాల నుంచి విముక్తులైపోతారనమాట. పాపాల నుంచి విముక్తి కలిగి వాళ్ళకి పుణ్యాత్ములుగా మారిపోతారు. పుణ్యాత్ములుగా మారిపోయి పుణ్యలోకాలకి చేరుకుంటారు అని చెప్పినని భగవంతుడు చెప్తున్నారు ఇక్కడ. వీళ్ళందరూ కూడా భక్తులు. ప్రభుపాదుల వారు ఆ హిప్పీస్గా ఉన్న వాళ్ళందరినీ కూడా అమెరికాలో, వాళ్ళకు ఒక పద్ధతి లేదు. తాగుడు, తిరుగుడు, వ్యసనాలు అన్నీ ఉన్నాయి వాళ్ళకి. రాక్షసులాగా ఉన్నటువంటి వాళ్ళ మధ్యలో వెళ్ళి ఉండి వాళ్ళందరినీ కూడా సద్భక్తులుగా మార్చారు, కృష్ణ చైతన్యంలోకి తీసుకొచ్చారు. వాళ్ళు కూడా ఎంతో దృఢ విశ్వాసంతో ప్రభుపాదులు వారు చెప్పిన దాన్ని శ్రద్ధగా విన్నారు, విని నేర్చుకున్నారు, నేర్చుకుని పరమ భక్తులుగా మారారు. అన్నింటికి కూడా ఆ కృష్ణ భగవానుడి అనుగ్రహం అన్నమాట, ఆ కృప, ఆ గురువుల కృప, ఆ గురువు గారి కృప మూలంగా మొత్తం అందరూ కూడా భక్తులుగా మారి వాళ్ళు ముక్తిని పొందగలిగారనమాట. ఇప్పుడు ఇప్పుడు కూడా ఇంకా ప్రభుపాదుల వారి దగ్గర శిష్యులు ఇప్పటికి కూడా
మహారాజులుగా అందరినీ కృష్ణ చైతన్యంలోకి తీసుకొస్తున్నారు భక్తులందరినీ. అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధా త్వత్ప్రసాదాన్మన మయాచ్యుత స్థితోస్మి గత సందేహ కరిష్యే వచనం తవ. అర్జునుడు చెప్తున్నారు, ఓ అచ్యుత, ఇప్పుడు నా మోహం తొలగిపోయింది. నీ అనుగ్రహించే నాకు స్మృతిని తిరిగి పొందాను. నా సందేహాలన్నీ తీరిపోయాయి. నీ ఆదేశానుసారం పనిచేయడానికి సిద్ధంగా ఉన్నాను. ఇప్పుడు నా మోహం అంతా తొలగి అచ్యుత, చ్యుతి లేనటువంటి వాడు నువ్వు అచ్యుతుడు. ఇప్పుడు నా మోహం మొత్తం కూడా తొలగిపోయింది. నాకు ఏదైతే మోహం ఉందో ఇప్పుడు ఇదంతా విన్న తర్వాత అదంతా తొలగిపోయింది. నీ అనుగ్రహం, నీ కృప చేతే అదంతా కూడా కలిగింది నాకు. ఆ మోహం తొలగిపోయింది కాబట్టి నా సందేహాలన్నీ కూడా తీరిపోయినాయి. నేను యుద్ధం చేయడానికి రెడీగా ఉన్నాను. నీ ఆదేశానుసారం నువ్వు యుద్ధం చేయమంటున్నావు కదా, నీ ఆదేశానుసారం నేను యుద్ధం చేయడానికి రెడీగా ఉన్నానని చెప్పి చెప్పారనమాట అర్జునుడు. సంజయ్ ఉవాచ ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదమిమమ శ్రౌషం అద్భుతం రోమహర్షణం. ఈ విధంగా శ్రీకృష్ణార్జునులచే ఇరువురు మహాత్ముల మధ్య సంవాదాన్ని నేను విన్నాను. ఆ సందేశము ఎంత అద్భుతంగా ఉన్నదంటే నాకు రోమాంచనం అవుతున్నది. నేను విన్నాను. ఆ, మొత్తం ఆ సంభాషణ అంతా వినడం జరిగింది. అది వినడం వలన, చూడటం వలన నాకు శరీరంలో మొత్తం కూడా ఆ రోమాంచనం అంటే ఆ వెంట్రుకలు నిక్కబొడుచుకుంటున్నాయి. నాకు ఆనందం అన్నమాట ఆయనకి. నాకు చాలా ఆనందంగా ఉంది ఆ సంభాషణ విన్న తర్వాత. ఆ, అని చెప్పనని సంజయుడు చెప్పాడు. ఇక్కడ ఈయన చూడండి, దీనికి ఇప్పటికి కూడా ఆయనకేంటంటే ఆతృత, ఎట్లాగైనా సరే నా కొడుకులు గెలవాలి అనేటువంటి ఆతృత. ఉం? ఆ అర్జునుడు యుద్ధం చేయట్లేదు, మోహంలో పడిపోయినాడు అనగానే ఇంకేముంది నాకు వచ్చేస్తుంది అనుకున్నాడు ఆయన. భీష్ముల వారు నిలబడ్డాడు కదా, ఇప్పుడే సమయం మనకి వాళ్ళని సంహరించేసేసి మనం రాజ్యాన్ని సంపాదించుకోవడానికి అని చెప్పినది అనుకున్నాడు. ఆయన ఆలోచన ఆయనగా ఉంది ధృతరాష్ట్రుడికి అసూయతో. కానీ సంజయుడు చెప్పేశాడు, తేల్చి చెప్పేశాడు. వాళ్ళిద్దరు సంవాదం విన్నాను, చాలా ఆనందంగా ఉంది. అర్జునుడు యుద్ధానికి రెడీ అయిపోయాడు కాబట్టి నీ ఆలోచనలు తగ్గించుకో రాజా అని చెప్పినని చెప్పేశాడు. ఇక్కడ నర్మగర్భంగా చెప్పాడనమాట సంజయుడు. ఎత్ర యోగీశ్వర కృష్ణో ఎత్ర పార్థో ధనుర్ధరః తత్ర శ్రీ విజయో భూతి ధ్రువాని తిర్మతిర్మమ. ఎక్కడ యోగీశ్వరుడైన కృష్ణుడు ఉంటారో అక్కడ ధనుర్ధారి అయిన అర్జునుడు ఉండును. అచ్చట ఖచ్చితంగా సంపద, విజయం, అసాధారణ శక్తి మరియు నీతి ఉంటుంది. ఇది నా అభిప్రాయము. ఎక్కడ కృష్ణ భగవానుడు ధర్మం ఎక్కడైతే ఉంటుందో అక్కడ విజయం ఉంటుంది అని చెప్పనని చెప్పాను ఇక్కడ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. Krishna is the Supreme Personality of Godhead. Devotional service is the best process to attain perfection. Huh? Hare Krishna, Krishna Krishna, Hare Hare, Hare Ram, Ram Hare Hare. ఈ మంత్రాన్ని మించింది లేదు. అందరూ కూడా ఈ మంత్రాన్ని ప్రతిరోజు కూడా ఒక్కసారైనా సరే, అంటే ఒక్క రౌండ్, ఒక్కసారి అంటే హరే కృష్ణ మంత్రం ఒకసారి చదివి వదిలేయటం కాదు, ఒక రౌండ్ అయినా సరే చేయటం మొదలుపెట్టి చేస్తూ ఉండండి. ఇప్పుడు సెకండ్ లెవెల్కి కూడా మీకు అనౌన్స్మెంట్ వచ్చి ఉంటుంది. ఒక్క నిమిషం.
హరే కృష్ణ. మీకు సెకండ్ లెవెల్కి కూడా అనౌన్స్మెంట్ వచ్చి ఉంటుంది. అందరూ కూడా సెకండ్ లెవెల్లో జాయిన్ అవ్వండి. ఉమ్.